আসসালামু আলাইকুম। Welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এবং আমরার আরক অ্যাডমিন ভাই সেজি মাহমুদ ভাই, আমরা দুইজন আজকে আছি শেরপুর মুক্তিযোদ্ধা চত্বরো। শেরপুর মুক্তিযোদ্ধা চত্বর আপনারারে একটু দেখানির চেষ্টা করমু, এর পাশাপাশি কুশিয়ারা নদীও দেখানির চেষ্টা করমু, শেরপুরর যে আজাদ পাবলিক স্কুল সহ শেরপুরর বিভিন্ন সৌন্দর্য একটু ঘুরিয়া দেখানির চেষ্টা করমু, আপনারা সকল লগে থাকবা। তো সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি আছি শেরপুর বাজারর যে মুক্তিযোদ্ধা চত্বর আছে, আপনারা দেখতা পাররা, ওই দন মুক্তিযোদ্ধা চত্বর, ওই দন ইটা মুক্তিযোদ্ধা চত্বর। ও মুক্তিযোদ্ধা যে চত্বর আছে, মুক্তিযোদ্ধা চত্বরর এখানো উপরে লেখা আছে, "স্বাগতম জেলা পরিষদ মৌলভীবাজার জেলা।" ওই দন এখানো স্পষ্ট করি লেখা আছে, "স্বাগতম জেলা পরিষদ মৌলভীবাজার জেলা।" ইটা আসলে আমরা বর্তমানে যে জাগাত দাঁড়াইয়া আছি, ই জাগার, ইখানোর মাঝে ও যে রোড আপনারা দেখতা পাররা, ইটা অইছে গিয়া সিলেট রোড। আমরার ভাই বইন অকল যেরাও শেরপুর অইয়া মৌলভীবাজার থাকি আইয়া সিলেট যাইন বা সিলেট থাকি মৌলভীবাজার শ্রীমঙ্গল যাইন, ও রোডদি যাওয়া লাগে। ওই দেখইন, ই রোডদি গিয়া সামনে আছে শেরপুরর যে সেতু, শেরপুর সেতু আছে সামনে। আবার ও কান্দাবায়দি গিয়া আপনারা যে রোড দেখতা পাররা, ইটা বাইপাস রোড, ইটা পড়ছে অইলো গিয়া নবীগঞ্জর যে রোড। আবার ও সামনে বরাবর গিয়া অইলো গিয়া এই মৌলভীবাজার রোড। তবে ভিউয়ার্স, আমি এই মুহূর্তে আপনারারে একটু দেখানির চেষ্টা করমু। বর্তমানে আমি যেখানো উবাত আছি, ই জাগার মাঝে কিন্তু উন্নয়ন প্রকল্পর কাজ চলের। ইখানো রোড খুব হেভি করিয়া রড দিয়া ইখানো কাজ চলের। তে আমি একটু কুশিয়ারা নদী আপনারারে দেখানির চেষ্টা করমু। তে কুশিয়ারা নদীর ওদিকে যাইমু, আপনারা সকল লগে থাকবা ইনশাআল্লাহ। কুশিয়ারা নদীর যে পানি কতটুকু আছে, বাড়ছে কি কমছে, একটু দেখতা পারবা সকলে। কুশিয়ারা নদীর ওখানো আমি যাইরাম এই মুহূর্তে। তবে কুশিয়ারা নদী যাইতে অইলে এই কুশিয়ারা নদীর ইবায় যাওয়ার পথে আতর, সিলেট, সরি, যে গুলচত্বর আছে, গুলচত্বরর ওদিক দিয়া গিয়া সুজাসুজি ও রাস্তা বায় যাওয়া লাগে। এখন কোনান থাকি আনছো মাছ? জিতা মাছ। কোনান থাকি মারি আনছইন? কোন গাং থাকি? দেয়া। ওখানো রাখবা নি একটু কষ্ট করি। ও নিচে আও, নিচে আও না গাড়ির। ইকসিন্তর দাম কত বা চাচা? 1500 টেকা। ইটা ইনো কি জাত, কি জাত মাছ ইখানোর মাঝে? লাসো আর বাসা। মানে, ও, কুশিয়ারা গাঙ্গর নি, আমরা কুশিয়ারা গাঙ্গর। আপনে নিজে মারছইন? মাশাআল্লাহ, একবারে টাটকা মাছ। রানী মাছও আছে না নি? খাইল্লারও আছে। একটু লাড়া দিবা নি চাচা, একটু কষ্ট করি। দেখি তো, আমরার অনেক ভাই বইন অকলতে তারা দেখরা রে বা চাচা, মাছগুলা দেখিয়া ইনো হাজার হাজার মানষে দেখরা, আপনারাও দেখরা, ওই দেখো, আমার চাচা আসরা, খুব খুশি আপনারা দেন দেখরা। ও চাচা, ও একটা মিনিট, আমি দামটা জানিলাই, একবারে লাস্ট কত ইগুলা? ই মাছ একবারে কইলেন লাস্ট কত? দামে দরে অইলে নিমু, আর নাইলে, ও, দামে দরে অইলে নিমু গিয়া, নাইলে তো আর কিতা একবারে। আর অত অইতো না নি, ইশারা দি দেখাইলাম অত। অত লস অই যায় না নি? যাও চাচা। চাচা, 1200 টেকা বেচতা। মাততা নি আপনারা? আমরার শেরপুরর যে থানার যে দারোগা সাব আছইন, স্যার আছইন, আসলে ইখানো আওয়ার পরে একটু সাইড লইলাইন। শেরপুর পুলিশ ফাঁড়ির যে দারোগা স্যার আছইন, তো আওয়ার পরে অনো লাইভ করা চলাকালীন অবস্থায় ভিতরে আছইন। হ্যাঁ, কও। আছে, ভিতরে আছে, যে ইফতেখার স্যার। ঘটনা হইলো, হ্যাঁ। পর পর তাই শুরু করে দিল ওখান। হ্যাঁ? সময় ওইখানে ওই যে স্কুলের মানে কোর্টে সভা দেওয়ার পর পরই এই কাজের সাথে এটা করছে ইনসুলিন। আর ইউনিয়ন পরিষদের পক্ষ ইয়া আল্লাহ, একজন মুরব্বী চাচা আসলে তাইন যে কষ্ট কইরা, তাইন very hard work, মানে খুব কষ্ট কাম করে। ওই দেখইন যে বড় একটা দুইটা বস্তা বইয়া লইয়া যাইরা, খুব বয়স্ক একজন মুরব্বী চাচা। স্যালুট জানাই যে ও বয়সো তাইন কাজ কররা। হ্যাঁ, স্যার, ওরা গেছেন, সেজিম ভাইয়ের টি শার্টের রং খুব সুন্দর। আসলে সারোয়ার ভাই, সেজিম ভাইর যে টি শার্ট আছে, ওই দেখইন, আমরার যে কিতা আছে না, লোগো, ও ডিজাইনর, ও কালারিং। লইছি ভাই। হ্যাঁ, লইছি। ওই তো শেরপুরর যে মাছর যে আড়ত আছে, একটু দেখাইমু আমি। ওই তো। ফেরিঘাট যেটা। ও বা, ও বা। ইটা কি জাত মাছ? একটু কম দেও। এটা ফুটফুটি মাছ। সাউন্ড একটু কমাবা। এটা কমাবা, এটা খাইলারা মাছ। দেখি, ইটার দাম কত? ইটার দাম 1500। ইটা জিতা মাছ নি? কোনান তৈরি আনছো? কোনান তৈরি আনছো? কুশিয়ারা থাকি। কুশিয়ারা থাকি? না, দূর তো। হ্যাঁ। মানে কিতা দি মারছো ইটা? ইটা জাল দি মারছি। জাল দি? মানে লরে, ওই তো খাবুয়ায়। মাশাআল্লাহ, মাশাআল্লাহ। ও মাই গড। ইটার প্রাইস কত? দাম কত? 1500। এবারে লাস্ট কত? লাস্ট 1200 টাকা। মানে আরো মাছ অকল আছে নি এখানোর মাঝে? আর নাই। গেলে দেখাইতাম পারমু নি? না, আর তার মানে দেখলাম সাংরা দি লইয়া গেল আরো মানষে। যাও। আস্তা লইয়া আইন। ঠিক আছে। তাজা মাছ কেউ লাগলে কইবা, তাইন কি আপনারা কষ্ট অইলাম। আচ্ছা। ওই দেখো, আইছি কুশিয়ারা নদীর, কুশিয়ারা নদীত। এখান থাকি, এখানো কিন্তু নদী ভাঙ্গন অইছে, নদী ভাঙ্গনে বহুত মানষর বহুত ক্ষয়ক্ষতি অইছে। ওই দেখো কুশিয়ারা নদী, ওই দেখো মাছ ধররা নৌকা দি, নৌকা দি মাছ ধররা। নৌকা দি মাছ ধররা। ওই তো নদী ভাঙ্গনর অবস্থা দেখইন। ইখানর মাঝে সরকারি খেতে, ইনো সরকারিভাবে না এটা কিতা করা অইছে? অয়। ইখানো কিতা করা অইছে? ওই তো নদীর যে ফার আছে, ফার ভাঙ্গিয়া আমি একটু দেখাই, মানষর বাড়িঘর দেখাই। আসলে দেখলে আপনার দুখ লাগবো। ই যে শেরপুরর যে ই সাইডর যে জাগা, ইটা কিন্তু খুব দামি জাগা। ভালা আছইন নি? মাছ উছ পাইরায় নি? খুব দামি জাগা, কিন্তু ই যে জাগাটা, ওই তো নদীর ফার ভাঙ্গিয়া একবারে অবস্থা খারাপ। ওই তো মানষর বাড়িঘর এবারে যারগি, লাগের গাঙ্গো যাইবোগি। অলরেডি ভাঙ্গিয়া ও মাঝখান পর্যন্ত আছিল মানষর বাড়ি, মাঝখান পর্যন্ত ভাঙ্গি ভাঙ্গি একবারে কুয়াই পর্যন্ত আইছে দেখইন তো। কিন্তু অখন ইনশাল্লাহ আর ভাঙতো নায়, চতুর্দিকে কিতা করছে, ওই তো নদী। ওই তো শেরপুরর যে কিতা দেখা যার। আমি একটু কমেন্ট পড়িলাই, দেখি, ভাই অকলতে কিতা লেখছইন। তবে বাক্কা ভাই বইন অকলতে ইখানো কমেন্ট কররা, আমি দুঃখিত কমেন্টর উত্তর না দেওয়ার লাগি। একটু পড়িলাই। ওই তো শেরপুরর যে নদী আছে, আমিনুর ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাই? এর বাদে দেখি সারোয়ার আলম ভাই লেখছইন, "মাশাআল্লাহ।" সারোয়ার আলম ভাই, ধন্যবাদ কষ্ট করি ভিডিও দেখার লাগি। আমিনুর চৌধুরী ভাই লেখছইন, "মাশাআল্লাহ, ভেরি নাইস।" ধন্যবাদ ভাই। এরপরে জুবাইদার রহমান ভাই লেখছইন, "মাশাআল্লাহ।" আমরার অকল, আমিনুর চৌধুরী ভাই লেখছইন, "শেরপুর থেকে খুব ভালো লাগলো, জাজাকাল্লাহু খাইরান ভাইয়ের আপনাদেরকে দেখানোর জন্য।" জাজাকাল্লাহু খাইরান ভাই, আপনারেও, আপনারা দেখরা ভাই, আসলে আমরা খুব হ্যাপি আপনারা দেখরা। সারোয়ার আলম ভাই লেখছইন যে, "সাজিম ভাইর টি শার্ট রং খুব সুন্দর।" জি ভাই, আসলে আমরার কিতার, আমরার যে লোগো আছে, লোগোর মানে কালারে কালার। এরপরে আব্দুল্লাহ রহমান ভাই লেখছইন, "Wow, very nice, Ya Allah, please help." Abdullah রহমান ভাই লেখছইন, আমিন লেখছইন আমিনুর ভাইয়ে। আরো বিভিন্ন ভাই বইন অকলতে, এরপরে জুবাইদার ভাই লেখছইন, "সবাই শেয়ার করুন।" এই মুহূর্তে আমরার ভিডিও যারা জয়েন অইছইন এবং বাংলাদেশর যে কুশিয়ারা নদী আছে, মৌলভীবাজার জেলার মানে শেরপুর বাজারর পাশে কুশিয়ারা নদীর ওই ধরুন ব্রিজ, ও ব্রিজ অইয়া সিলেট যাওয়া যায়, আবার ঢাকা যাইতে অইলে সিলেট থাকি ও ব্রিজ দি যাওয়া লাগে। কত ব্রিজ, ওবায়দি গিয়া, ও সুজা গিয়া কিন্তু জোর তলেদি মাটিকাটা মাধবপুর না নি ইটা, মাধবপুর যাওয়া যায়, মাধবপুর নৌকাতে ইবায় গিয়া যাওয়া লাগে মাধবপুর। এরপরে ওবায়দি গিয়া কাশিমপুরও যাওয়া যায়, ওবায়দি কাশিমপুর যাওয়া যায়। এর বাদে অইলো গিয়া ওই ধরুন জেটি, শেরপুরের যে জেটি আছে ওটা, ইখানো কিন্তু অনেক লঞ্চ অকল ইখানোর মাঝে প্রতিনিয়ত ইখানো চাইরটা পাঁচটা লঞ্চ থাকে, তবে আজকে ইখানোর মাঝে কুনু লঞ্চ নাই। আজকে ইখান ওলাখানো বেশি লঞ্চ নাই, তবে করোনার লাগি সম্ভবত, আর নাইলে তো ইনো থাকতো। ওই দেখইন শেরপুরের যে ইখানোর মাঝে একটু, ওই দেখইন জাল সহ মানুষ রেডি অইয়া বওয়াত তারা ইখানোর মাঝে। ওই তো ইসরা একটু পরে যাই বাকি দাঁত। আমরার অনর ভাই একজনর লগে একটু মাতমু। আমরার অত্র এলাকার যে গোস ভাই আছইন তান লগে। ভাই ভালা আছইন নি? কিতা অবস্থা আপনার, মানে এই এলাকার সম্পর্কে কুন্তা কউক্কা, ইখানো যে ভাঙছে টাঙছে বা মাছ টাছ মানষে কিলান পাইরা নদীর মাঝে একটু কইবা। নদীর মাঝে তো প্রায় সময় মিলে, ভাঙ্গার যে বিষয়টা, চেয়ারম্যান সাহেব করাইছইন কিছু কাম, আরো কিছু কাম রইছে, হয়তো করাইবা। ইটা তো বাজেট আবার পরে করানি লাগে। ভাঙ্গায় আমরার এই সাইডর মানুষ সবসময় দুর্ভুক্ত, প্রায় সময় নদী ভাঙ্গনে বাড়িঘরও প্রায় নিছে। ইবার চেয়ারম্যান সাহেব কিছু কাম করাইন নে, ইখানটা মোটামুটি এদো আছি আর কি আমরা। আর একটা বিষয় আপনারে কই, ও যে আমরা যে প্রায় সময় বছরে বছরে যে যেমনি ও নদী ভাঙ্গিয়া পানি ঢুকে, বন্যার পরিস্থিতি মোকাবেলা, আমরা বন্যা পরিস্থিতির শিকার অওয়া লাগে। এই বিষয়ে ইখানো কিতা কাম টাম কিতা অবস্থা? ইটা শুনছি চেয়ারম্যান সাহেব এক হাত উঁচা করিয়া, হাত দেড় হাত উঁচা করিয়া কিছুদিনর ভিতরে একটা কাম করাইবা ইট সলিং। যদি করাইলাইন, তে প্রায় আমরার 1000, 2000 মানুষ পানি বন্দি থাকি মুক্ত পাইমু, ইনশাল্লাহ, যদি করাইন। আচ্ছা, ঠিক আছে, ধন্যবাদ। তে একটু যাই, আও সেজিম ভাই, আমরা আটতে যাই, আমরা একটু দেখাইলাই ও সাইড। কোন সাইডে যাইতাম? ও সাইডে যাইতাম নি, না অমদি যাইতাম, না কেমদি যাইতাম? ওবা, ও চাচা, ও নৌকা তুলবায় নি, একটু সামনে লামাইয়া দিলা নে। ডুবি যাইমু। আচ্ছা, যাও তো, জানাইলে উঠলাম, বড় নৌকা তুলমু নে। ওই তো আমার চাচা একজনে লইয়া যাইরা নৌকা। মাছ পাইছইন নি? মানে বেচিলাইছইন নি না আছে? বেচিলাইছো? ঠিক আছে, ওই তো নৌকা লইয়া যাইরা চাচা একজনে। হ্যাঁ, ইটা দেখিয়া আমার একটা গান মনে অই গেছে, গান গাইতাম নি? ওরে নীল দরিয়া, দে রে দে ছাড়িয়া। নদীর গান, ফেনা যার নদী বাদি, ওই ধরুন ফেনা যার। ইস, খুব দুঃখ লাগে মানুষর বাড়ি ঘরর যে অবস্থা দেখিয়া। ও আচ্ছা, জিম ভাই, কেমনে যাইতায়? অফিসে যাইতায় না সামনে দিকে দেখাইতাম, আও? জেটি কই না নাকি? জেটি দেখাও না। আগের যে সাবেক বহুত পুরানা একটা জেটি। জেটি দেখতায় নি? আমরা আমিনুর ভাই আমার গান হুনিয়া আসরা। এমনি আমরা অকল ভাই অকল আমরা গান হুনিয়া আসরা, আমার যে গান গাইছি। অমদি ভাই আও, অমদি একটু আও, একটু সামনে দেখা যায়। হ্যাঁ? আর একটু সামনে দেখাই, ওই দো চাচায় মাছ মাররা, কোন পদ্ধতিতে, ওই দো মাছ মাররা। ওই দো মাছ মাররা। ওই দো জাল ফালাইছে নু, অখন মাছ লইয়া যাইবা চাচায়। দেখো কতটা মাছ উঠে। ওই দেখো, ওই দেখো। কত পদ্ধতিতে চাচারা মাছ মারা। তুফাইল আহমদ লেখছইন, গানের গলা তো ভালা বা বন্ধু। ও মাছটা, ও চাচা, জাল কোন সময় তুলবা? ইয়া, ও ভাই, দি গিয়াতে তো আমরা বুড়ো অই যাইমু দেখতে দেখতে, চাচা। কোন চ্যানেল? সিলেটি অনলাইন। ওই তো, দেখি, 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 দেখি। ওই তো চাচা জাল ফালাইছইন। আসলে চাচা গিয়া ও মাথাত গিয়া তুলবা, তবে আমি একটু যাই কি? সেদিন ভাই কেমনে যাইতায়? ও তো অমদি বড়, ভাঙ্গা দিকে দিকে যাবো ভাই। নদীর ভাঙ্গা দিকে দিকে যাবো, কত ভাঙ্গা আছে। আচ্ছা, বাবু, একটা মিনিট, দেখলাম, দেখলাম, দেখলাম। দেখলাম, আও। নিচে দিয়ে রে বা, নদীর নিচে দিয়ে। নদীর পারে পারে মানুষর দুর্দশা যদি আপনারা ভিউয়ার্স দেখইন, আসলে মানুষ যে কতখান কষ্টে আছইন, যদি মানে ই এলাকা বায়দি না আইন, আসলে আপনারা বুঝতা পারতা নায় মানুষর কষ্ট দুর্দশা। হ্যাঁ? 2 বছর আগে আমরা আছিলাম, ওখানেও আছে কিতা? অয়, অয়। ভাঙ্গি আজকে ও দেখো, ওখান যদি ই কাম যদি না করে, তাহলে তো ওই একটা ঘর গেল, ও খালি ওখান থেকে এখন ঘর ঠিক আছে। খুব হেভি অইছে না নি? ও হামও আইছে ঠিকছে। হ্যাঁ। এমনি আর কইতাম। দেখো, কত কাম হইছে, দেখো। ভাই, মাছ পাইছো নি? ভাই, ইটা কি জাত মাছর কিতা? গোয়ালর? হ্যাঁ? সাদিপুর গিয়া? আচ্ছা, ওকে। আমি একটু দেখাইলে আমরার ভিউয়ার্স সকলরে। এখানো বড়ি লইয়া তারা আইছলা, ওই দেখইন, বড়ি, গোয়ালর বড়ি। আসলে বোয়াল পাইছইন না, ওই দেখইন। নদীর পার থাকি। ওবা, ওবাও। কোন জায়গা থেকে আইছইন আপনারা? ভাই, আমরা বাড়ি যে ব্রাহ্মণবাড়িয়া, ব্রিক ফিল্ডে কাজ করি, আইলাম শখ করিয়া। আপনার বাড়ি কোন জায়গা থেকে? আপনার গলার ভয়েস ঠিক আছে, একটু মাতবা। আপনার বাড়ি কোন জায়গা? ব্রাহ্মণবাড়িয়া। ব্রাহ্মণবাড়িয়া। এখানো কেনে আইছইন? ব্রিক ফিল্ডে কাজ করতাম আইছি, আইছি এখন শখ করে বড়শি বাইবার লাগি। বড়শি দি মাছ মারতা। এই বড়শি দি আপনারা মাছ মারবা, মানে কিতা কিতা লই আইছইন যে মাছ মারার লাগি, ওগুলা একটু আমরারে দেখাইবা। পুঁটি মাছ লই আইছি। দেখি মাছগুলা দেখাইন যাইন, এটা কি জাত মাছ? এটা পুঁটি মাছ লই আইছি। পুঁটি মাছ দি কিলান মারবা, একটু দেখাইবা নি আমরারে? এটা আপনার বড়শিত গিতুম, গিতা ফালামু, ফালাই। মানে কই বড়শি কই দেখি? বড়শি এই যে। ও বড়শির মাঝে? ইয়া মাবুদ, ইবা, এটা দেখি কিতা বাজে বড়। এটা কি জাত মাছর লাগি এটা? এটা বোয়াল মাছ ধরবো। বোয়াল মাছ ধরবো বড়শি দিয়া। মানে মারতা পারছইন নি মাছ? জি, মারতাছি। ও কয়টা মারছইন এই পর্যন্ত? পাওয়া যায় এক, দুইটা, তিনটা, চারটা, এটা কোনো শিওর নাই। শিওর নাই? না। তবে এভরি ডেইলি আইন নি, প্রত্যেক দিন আইন? না, মনে করুন আমরা প্রতি সপ্তাহে একবার আই, শুক্রবারে আমরা ছুটি পাই। বুঝছি। আই, আয়া তে মাছ মারলে তো আপনারা তো ইনো বউ বাচ্চা ওখানো নি না? না, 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 না। ঠিক আছে, আপনারা খাইলেন, কতজন থাকইন এখানো মেচো? আমরা এখানো 35 জন। 35 জন। তে আপনারা মনে হয় নিলে হকলটি লইয়া বাইট্টা খাইন নি না, একলো খাইলেন দুইজনে? বাইট্টা খাই, মনে করুন 700 টাকার জাগাত আমরা 500 টাকা ধরে মাছটা। বুঝছি। তে আপনে যদি আজকে যদি মাছ উছ পাইন, পাইলে কিতা বেচবা নি না নিয়া খাইলিবা? হ্যাঁ, এটা দেখা যাক, আইছি আল্লাহ। আচ্ছা, যাও, যাও, ওই তো দুই ভাই, তারা ব্রাহ্মণবাড়িয়া বাড়ি, কিন্তু আমরা অনো তারা চাকরি করইন এই দিন কিতাত, ও, ব্রিকফিল্ডও, তারা বড়শি লইয়া যাইরা, ওই ধরুন ফসাও মাছ কিতাত, ওই ধরুন পুঁটি মাছ আছে, ওটা ফসাইয়া তারা মারইন বড়শি দি। ও সেজিম ভাই, কই যাও? আইও যাই তো। ওম যাইতাম নি? যাই তো ভাই, দি আমরা সেজিম ভাই ডাকরা। আমি ভাই দেখি, দেখি এখন। কই করে ঘুরা? ইয়া আল্লাহ, ইতা কিতা বাবা? কিতা বাবা, তুমি সাইকেলর মেকানিক নি? ঠিক করতে পারো নি? কতদিন ধরি ইতা শিখছো ঠিক করা করি? 1 মাস। মানে কে শিখাইছে ইতা? অন্য শিখাইছি। দেখিয়া শিখছো? মাশাআল্লাহ, মানে কিতা ঠিক করা সাইকেলর ইটা দি? টায়ার লাগাইছি সাইকেলর। টায়ার তুমি নিজে লাগাইছো? তোমার বয়স কত? 13 চলে। 13, কোন ক্লাসো পড়ো? থ্রিত। থ্রিত পড়ো, কোন স্কুলো? স্কুলো। প্রাইমারি স্কুলো? কেজি স্কুলো? ভেরি গুড, মাশাআল্লাহ। ওই তো ছোট বাচ্চা, 13 বছরর বাচ্চা, সাইকেলর যে টায়ার লাগাইছইন, ওই দেখইন কত সুন্দর করি, এরপরে কিতা দি টাইট দেরা। ওই তো। আচ্ছা, তুমি তো লেখাপড়া কররায়, তোমার স্বপ্ন কিতা? বড় অইয়া কিতা অইতায়, ইঞ্জিনিয়ার নি না ডাক্তার? ইঞ্জিনিয়ার অইতাম। ইঞ্জিনিয়ার? বাবা, ঠিক আছে, মাশাআল্লাহ, ঠিক আছে, ঠিক আছে। ওই তো ছোট বাচ্চায়, ওই তো সাইকেলর কিতা কররা তাইন। তাইন নিজে পারইন ইটা মানে কাম করতা। ওই দেখইন সাইকেলর ও টায়ার তাইন লাগাইছইন। সাইকেলর যে টায়ার আছে, কিতা? সাইকেলর টায়ার ওটা তাইন লাগাইছইন, নিজে লাগাইয়া। দিবা, একটু দেখাও চাইন। হ্যাঁ, তাইন বড় অইয়া ইঞ্জিনিয়ার অইতা চাইরা, ঠিক আছে। তোমার আব্বা আম্মা আছইন? জি। আর ঘর কোনটা? হ্যাঁ? দোকানো। দোকানো? মাশাআল্লাহ, মাশাআল্লাহ। তো যাইগি, ভালা থাকো। ওকে, আল্লাহ হাফিজ। ও ঢুকছি গিয়া গ্রামর রাস্তা বায়দি। কলা পাতার গাছ, ওই তো কলা। কলা পাতার গাছ, কলা গাছ। রাস্তা, গাঁও গ্রামর রাস্তা। গাঁও গ্রামর যে রাস্তা আছে, গাঙ্গর পাড়র রাস্তা। আর কেমনে যাইতাম? দি গিয়া, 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 গিয়া। আইও, আমরা ঘুরি যাই তো। আর তো ডাইনে যাই কিন্তু, গিয়া যাই কিন্তু আমরা। আর একটু ওবায়দি দেখানির চেষ্টা করি তো না, আর সামনে যাইতা, কেমনে যাইতায়? আমরা ভিউয়ার্স অকল তো তারা চাইরা দেখতা। ওই শেরপুর school, KG school, রুজিয়াট কেজি স্কুল। আল্লাহু আকবার। এখানে কিন্তু অনেক মাছও আছে। ওই তো কত বড় পুকুরি। ওই তো বাবা খেতি। ও, কিতা কিতা ফলাইছো ইনো? ভাই, কিতা কিতা ফলাইছো? লাই, ডুগি আর কিতা? বাকর, মূলা, কতদিন যাইবো ওই তুই দে? ওই তো ভাই, বাবা, ওই তো করছেন। অলরেডি পানি দেরা, ওই তো পানি দেরা ভাই। মাশাআল্লাহ, মাশাআল্লাহ। ওই তো, মাশাআল্লাহ, আমরা আব্দুল্লাহ রহমান ভাই আছেন, মাশাআল্লাহ, ওই তো। এখানে কত বড় বিছরা। ওই তো ভাই, বাবা খেতে, ওই তো আরেকটা বিছরা। ওই তো, বাক্কা তুরা তুরা করি উঠিও যার। এর উপরে আবার তো ফেইন, এটার ফেইন কই আমরা নেড়া দিয়া, এটা গরু যে সময় ঘাস থাকে না তখন গরুর লাগি এটা রাখা হইছে। ওই তো, চালি দিয়া, মাশাআল্লাহ। গ্রামর যে রাস্তা, রাস্তার সৌন্দর্য আপনারারে দেখাইরাম। ওই তো, আসলে খুব ভালা লাগে, এই যে টাইমটা আটরাম, খুব ভালা লাগে। মাশাআল্লাহ, ওই তো বাবা খেতে। যিবা যাইবা ভাই, খালি ফ্রেশ ফ্রেশ জিনিস অকল, বাকর পাতা, এরপরে মূলা, এটা হইলো মূলার পাতা দেখলাম, মূলা। এরপরে ওই ধর কদু, কদুর ঝাড়, কদুর ঝাড়। এরপরে আরো কততা, আরো ইলান বিভিন্ন বাড়ি অকল তো ইলান আছে। ওই দো গাছতে গুয়া ধরছে, ওই দো গাছর মাঝে গুয়া, গাছর মাঝে গুয়া, গুয়া, গুয়া গাছর মাঝে গুয়া। আসলে আমি একটু জুম করিয়া দেখাইলাই, দেখা যার কিনা না একটু জানাইবা। গুয়া। অয়। কাকা মাত্তানি আপনে? অয়। আচ্ছা, আমরা কাকা একজন আমরা কইরা লাইভো নি, আমি কইরাম যে মাত্তায় নি। লাইভো কইরা, কাকায় কইরা, কইরা আর আমি, তাইন রেডি নাই, আনরেডি অবস্থায়, ওই মাতমু না দিন, ওই তো গুয়া। গুয়া। আয়ো, দেখি তো আমরা। আর একটু সামনে যাইমু, গিয়া দেখানির চেষ্টা করমু। আসলে, ও আসেনি ভাই গো। দেও। আসলে আমরা এত সময় কুশিয়ারা নদী, শেরপুরর যে মুক্তিযোদ্ধা চত্বর সহ যে এলাকার যে মানে সৌন্দর্য আপনারারে দেখাইছি এবং কার কিলাখান ভালা লাগছে একটু জানাইবা। আর কথাবার্তার দিক দিয়া যদি কোনো ভুল ত্রুটি হয়, আল্লাহর হস্তে ক্ষমার দৃষ্টিতে দেখবা, মাফ করিয়া দিবা। যদি কথা মানুষ বলতেও ভুল হইতে পারে, লাইভর মাঝে অনেক ভুল ত্রুটি হইতে পারে, কথাবার্তার দিক দিয়া কোনো ভুল ত্রুটি হইলে ক্ষমা করিয়া দিবা। আর আগামী দিন অন্য কোনো জায়গা থাকি লাইভ লইয়া হাজির হইমু। আর আপনারার যদি কোনো রিকোয়েস্ট থাকে কোনো জায়গা দেখাইবার লাগি, একটু মেসেজর মাধ্যমে আমরার চ্যানেলর ইনবক্সো যোগাযোগ করবা, ইনশাল্লাহ দেখানির চেষ্টা করবো। তো আজকে বিদায় নিলাম গি, আসসালামু আলাইকুম, সকল ভালা থাকবা, সুস্থ থাকবা। কুস্তা কইতায় নি বা, বিদায় নিও গি। আসসালামু আলাইকুম।